一、把，一把竹仔。二、擺，做得過講一擺無？三、半，這半隻雞仔送你。四、班，這間學校正五隻班。 這間學校正五個班。 五、車，東西恁多，怕愛兩車正載得忒。 東西恁多，怕愛兩車正載得忒。 六、尺，一支尺，大約5尺長。七、層，九層板。八、串，一串玉蘭花。九、床，一床蘿蔔粄。10、隊， 隊， 第六小隊， 第六小隊。 11、頂，三頂安全帽。 12、 垤， 塊， 兩垤豆腐， 兩塊豆腐。 13、點鐘，昨晡日正睡5點鐘定定。14、回，上一回有講過，仰又毋記得？ 15、 戶，這山項正兩戶人家定定。 16、 分鐘，還賰著2分鐘，你較遽兜仔好無？ 還賰2分鐘，你過遽一息仔好無？ 17、封，這封信仔係韓國寄來个。 18、 句，佢這句話當傷人。 佢這句話盡傷人。 19、支，一支牙槽仔。 20、 間， 間， 厥屋有兩間便所，當方便。 厥屋有兩間便所，蓋方便。